네, 안녕하세요. 정인성의 커피 생활의 정인성입니다. 네, 오늘은 국룰 레시피죠. 40, 80, 40 무편집 디테일 영상입니다. 네, 많은 분들이 국룰 레시피를 사용하는데 분쇄도를 참 많이 궁금해 하세요. 그래서 제가 영상으로 보여드리긴 했지만 우선 추출하는 환경이 다르고 추출 도구가 다 다르기 때문에 오늘은 영상을 보시면서 추출 시간에 포커스를 두고 분쇄도를 조절하시면 조금 더 맛있는 커피를 만들 수 있습니다. 국룰 레시피 다 아시죠? 우선 20g의 커피를 사용해서 쉽게 2대 4대 2 이 비율로 보시면 좋은데요. 20g의 커피를 사용해서 40g으로 뜸을 들이고 1분 뒤에 4배인 80g으로 1차 추출, 또 1분이 지나고 나서는 2배인 40g으로 2차 추출, 그리고 2분 40초에 추출을 마무리합니다. 보통 희석량은 커피향의 6배에서 7배 정도, 저희 룰커피에서는 120에서 140g을 희석해서 제공해 드리고 있어요. 네, 아이스는 이 서버에다가 얼음을 많이 넣으신 다음에 484 레시피를 진행한 다음 얼음을 잘 녹이세요. 그 다음에 얼음컵에다가 옮겨서 드시면 됩니다. 네, 오늘 추출 도구는 제 영상에 나와 있는 스테드패스트라는 추출 도구를 가지고 진행하겠습니다. 저희 매장에서도 실제 사용하고 있는 추출 도구이고요. 저희 룰커피에서는 로스팅 포인트가 미디움 이상 되는 커피를 484로 내려드리고 있습니다. 그래서 오늘 저희는 과테말라 와이칸을 사용해서 레시피를 보여드릴게요. 혹시 국룰 레시피 모르시는 분은 지금부터 함께 천천히 따라해 보시면 좋을 것 같아요. 같이 시작하시죠. 함께 하시죠. 지금부터 시작하겠습니다.
네, 여러분 이렇게 하면 맛있는 커피 정말 쉽게 만들 수 있어요. 한번 믿고 따라해 보세요. 어렵지 않게 맛없지 않은 커피 만들 수 있습니다. 네, 여기서 484를 많이 해보신 분들은 이걸 약간 응용할 수 있는데 484가 2대 4대 2잖아요. 그 비율을 약간 바꿔서 2대 4대 3 이렇게 진행하셔도 굉장히 맛있는 커피를 만들 수가 있어요. 그래서 40, 80, 60 이렇게 진행하고 희석은 5배에서 6배 100에서 120g 정도 희석하셔서 드시면 참 좋아요. 제 영상에도 나와 있듯이 2인분 레시피도 이와 동일해요. 비율을 2대 4대 3 이 비율을 사용하는 거 다 아시죠? 이 위에 2인분 내리는 영상 있으니까 이것도 한번 참고해서 따라해 보시면 좋습니다. 이걸 기억하셔서 커피를 한번 편안하게 내려보세요. 지금까지 정인성의 커피 생활의 정인성이었습니다. 안녕. 안녕히 계세요.